อันนี้เป็นร้านข้าวแกงเนาะค่ะ พ่อแม่พี่น้องค่ะ น้องเต้ย น้องเต้ย ข้าวแกงเป็นอาหารเทิงไทยเทิงอีสานล่ะ พ่อแม่พี่น้อง อันนี้ อุ้ย ตาแซ่บแท้ พ่อแม่พี่น้อง ตาแซ่บ ตาแซ่บ พ่อแม่พี่น้อง โอ้ อันนี้คือสิแม่นแกงไก่ พ่อแม่พี่น้อง แกงไก่ใส่หน่อไม้ แกงกะทิ พ่อแม่พี่น้อง ตาแซ่บ อันนี้ผัดไก่ สิเป็นพวกอันผัดเผ็ดอะ แต่ว่ามันเผ็ดแบบใดป้าตุ้ยก็บ่ฮู้เนาะ พ่อแม่พี่น้อง อันนี้นี่เป็นแกงหน่อไม้ แกงเปอะของทางอีสานเขา อันนี้แกงหน่อไม้ใส่ปลา พ่อแม่พี่น้อง อันนั้นเป็นแกงอัน ไอ้นั่น แกงอิหยังอะ ผักอันอิหยังนี่ล่ะ ใส่หมูเนาะ พ่อแม่พี่น้อง อันนี้เป็นพวกพะโล้ ใส่ถุงเอาไว้ พ่อแม่พี่